హాయ్ ఫ్రెండ్స్, ఎస్ఎస్ టెక్నో సర్వీస్కు స్వాగతం. ఈ సింగిల్ డోర్ వీడియోకాన్ రిఫ్రిజిరేటర్ కస్టమర్ ప్రాబ్లం వచ్చేసి ఎక్సెస్ కూల్ అయిపోతుంది. ఏ ఐటమ్స్ పెట్టినా మొత్తం ఫీజింగ్ అవుతుంది, గడ్డగట్టేస్తుంది. దీంట్లో ప్రాబ్లం ఏంటి ఫైండ్ అవుట్ చేసేస్తే థర్మోస్టాట్ ఇది ఎక్సెస్ కూలింగ్ అయిపోయింది. మొత్తం థర్మోస్టాట్ అనేది డైరెక్ట్ కట్ ఆఫ్ అవ్వట్లేదు పవర్ అనేది. అందుకోసం కంప్రెసర్ కంటిన్యూ రన్ అయ్యి మొత్తం ఫీజింగ్ టెంపరేచర్ మొత్తం మైనస్లోకి వెళ్ళిపోయి ఫీజింగ్ అయిపోతుంది. దీని ప్రాబ్లం వచ్చేసి థర్మోస్టాట్ రీప్లేస్ చేయాలి. థర్మోస్టాట్ ప్రాబ్లం ఉంది, ప్రాబ్లం చెక్ చేసాము. థర్మోస్టాట్ చేస్తుంది, థర్మోస్టాట్ని రీప్లేస్ చేసేస్తే సెట్ అయిపోతుంది ఈ ప్రాబ్లం. థర్మోస్టాట్ ఓపెన్ చేయడానికి కింద ఒక స్క్రూస్, లెఫ్ట్ సైడ్లో ఒక స్క్రూ ఉంటుంది. ఆ రెండు స్క్రూలు తీసేస్తే ఆ బాక్స్ అనేది మనకు బయటకు వస్తుంది. టెస్టర్ ఉందా లేకుండా మీడియం ఇంకోటి ఉంటుంది, మీడియం స్పీడ్ అదే మీడియం ఇంకోటి ఉంటుంది, ఇంకోటి చిన్నది. అందులో లోపల ఒకటి ఇన్ ఒకటి అవుట్ ఉంటుంది. సప్లై వచ్చేసి మనకు మెయిన్ కార్డ్ వైర్ సప్లై ఉంటుంది, ఫేజ్లో కనెక్ట్ అయి ఉంటుంది. థర్మోస్టాట్ ఒకటి ఇన్ వచ్చేసి ఒకటి అవుట్ వెళ్తుంది. కంప్రెసర్ కంట్రోలింగ్ చేయడానికి థర్మోస్టాట్ ఉంటుంది, టెంపరేచర్ కంట్రోల్ చేయడానికి. ఇది ప్రాబ్లం ఉంది కస్టమర్ది. నాబ్ ఉంటుంది, నాబ్ తీయాలి. నాబ్ తీసేసిన తర్వాత లోపల ఒకటి వాచర్ వస్తుంది థర్మోస్టాట్కు. ఆ వాచర్ అనేది యాంటీ క్లాక్ వైజ్ లూజ్ చేస్తే లూజ్ అయిపోతుంది. ఇది మన కొత్త థర్మోస్టాట్, వర్పుల్ కంపెనీ వస్తుంది సింగిల్ డోర్లలో. దీనికి ఫేజ్ ఇన్ వచ్చేసి ఫేజ్ ఇన్ అయ్యి అవుట్ అయిపోతుంది, టెంపరేచర్ అనేది కంట్రోల్ చేస్తుంది. ఇది మన కొత్త థర్మోస్టాట్ ఎప్పుడైనా వేసేటప్పుడు అయితే మనం కంటిన్యూటీ చూసుకోవాలి. ఒక కంటిన్యూటీ చూసుకొని చెక్ చేసుకొని వేయాలి. మనం మల్టీమీటర్లో కంటిన్యూటీ మోడ్లో పెట్టేసి కంటిన్యూటీ ఉందో లేదో చెక్ చేసుకున్నాను. థర్మోస్టాట్ ఓకే ఉందా, మరి ఏమైనా డిఫెక్ట్ ఉందా మీరు చూడండి. అక్కడ మీకు కనిపిస్తుంది కంటిన్యూటీ వస్తుంది. ఈ రెండు పిన్లకు పెట్టి చూస్తే కంటిన్యూటీ షో అవుతుంది మల్టీమీటర్లో. సేమ్ మనం యాస్టిస్ ఎలా తీసామో థర్మోస్టాట్ని సేమ్ అలానే లాకింగ్ ఉంటుంది. ఆ లాకింగ్లో సెట్ చేస్తే సెట్ అయిపోతుంది. హాయ్ ఫ్రెండ్స్, ఇలాంటి మీకు టెక్నికల్గా ఏమైనా వీడియోస్ చూడాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఎప్పటికప్పుడు అప్డేట్ అవుతూ ఉంటుంది. కొత్త కొత్త టెక్నికల్ స్పేర్ పార్ట్ల గురించి అన్నీ వస్తూనే ఉంటాయి ఇందులో. ఆ వాచర్ కొద్దిగా టైట్ చేయాలి. అది సెలెక్ట్ చేసుకోవాలి. అది అక్కడ మన బాక్స్ ఫిట్ చేసేటప్పుడు ఎక్కడ తగ్గకుండా చూసుకోవాలి. ఇది చూడండి, ఇందులో ఒకటి ఇన్ ఉంటుంది, ఒకటి అవుట్ ఉంటుంది. థర్మోస్టాట్ సప్లై ఒకటి ఇన్ ఇవ్వాలి, ఒకటి అవుట్ ఇచ్చేయాలి. పిన్స్ అనేది జాగ్రత్తగా పెట్టాలి, లూజ్ ఉండకూడదు. లూజ్ ఉంటే మళ్ళీ వెళ్ళిపోతాయి. స్క్రూస్ వస్తుంది, స్క్రూస్ పెట్టాలి. కింద ఒకటి ఉంటుంది, లెఫ్ట్ సైడ్లో కార్నర్లో ఒకటి వస్తుంది. ఈ థర్మోస్టాట్ ఆపరేటింగ్ అనేది ఏమవుతుందంటే లోపల టెంపరేచర్ రాగానే మనకు అవుట్ అయ్యే సప్లై ఉంటుంది కదా, అవుట్ అయ్యే సప్లై కాంప్రెసర్కి వెళ్తుంది అన్నట్ల. ఇది ఏమవుతుందంటే అప్పుడప్పుడు డైరెక్ట్ అయిపోతుంది అన్నట్ల. థర్మోస్టాట్ మనకు ఆపరేటింగ్ అనేది సరిగ్గా చేయదు. మొత్తం కంప్రెసర్కు డైరెక్ట్ సప్లై ఇస్తూనే ఉంటుంది. లోపల ఎంత టెంపరేచర్ వచ్చినా మనకు అది థర్మోస్టాట్ అనేది సెన్సింగ్ చేయదు. అలాంటప్పుడు ఏమవుతుందంటే లోపల ఏ ఐటమ్స్ పెట్టినా ఫీజింగ్ అవ్వడం, ఎక్కువ గడ్డగట్టేయడం, కూరగాయలన్నీ గడ్డగట్టేయడం,
అలా ఆ ప్రాబ్లం వస్తూ ఉంటుంది. ఆ ప్రాబ్లం కోసం ఈ థర్మోస్టాట్ రీప్లేస్ చేసేసుకుంటే మనకు సరిపోతుంది. సెట్ చేసాం కదా, ఆ లోపల థర్మోస్టాట్ అనేది ఫీజర్ బాక్స్ కనెక్ట్ అయి ఉండాలి. నేను అలా సెట్ చేస్తున్నాను, మీరు చూడండి. ఫీజర్ బాక్స్ కంపల్సరీ కనెక్ట్ అయి ఉండాలి. అక్కడ లాకింగ్ వచ్చింది, లాకింగ్ ఇచ్చాము. లేదంటే మనకు ప్లాస్టిక్ లాక్స్ వస్తాయి. ఆ లాక్స్ లేకుంటే మన ట్యాగ్స్ ఉంటాయి కదా, ట్యాగ్స్ వల్ల ఫీజర్ బాక్స్ కనెక్ట్ చేయాలి. కనెక్ట్ చేస్తే